আসসালামু আলাইকুম এভরিওয়ান, কিতা কররায় সবে? আশা করি আপনারা হকল খুব বেশি ভালা আছো। তো স্ক্রিনর মাঝে আপনারা যে ভাইরে দেখতে পাররায়, এই ভাইর নাম অইলো গিয়া কামরান। আপনারা হয়তো অনেকে চিনইন। এই ভাইয়াইন অইলা গিয়া সিলেট ভিজুয়াল মিডিয়ার একজন সদস্য। আর এই ভাইয়াইন গত কয়েকদিন আগে সন্ত্রাসী হামলায় আহত অইন। আর আহত অওয়ার পরে তানর গেছে টেকা পয়সার অভাব থাকার কারণে সিলেট visual media fans club থাকি তানে কিছু টেকা দিয়া সাহায্য করা অয়। তো কত টেকা দেওয়া অইলো সিলেট ভিজুয়াল মিডিয়া থাকিয়া বা কে দিলো, তো সব কিছু আমরা আইজকুর ভিডিওত জানবার চেষ্টা করমু। তো চলউক্কা আমরা দেখিয়া আই এই বিষয়ে আমরার কটাই মিয়া ভাই কিতা পোস্ট করলা। তো কটাই মিয়া ভাই পোস্ট করিয়া তাইন কইন, সিলেট visual media fans ক্লাবের সদস্য কামরান সন্ত্রাসী হামলায় আহত হন। চিকিৎসার জন্য ক্লাবের পক্ষ থেকে উনাকে 40,000 টাকা প্রদান করা হয়। তো এখানো আসলে মূলত মাত অইলো এই ভাইরে মানে চিকিৎসার লাগিয়া দেওয়া অইছে এই 40,000 টেকা। তো এই ভাইর লাগি আমরা দোয়া ও তানর সুস্বাস্থ্য কামনা করি। দেখা অইবো আর একটা নয়া ভিডিও, তার আগ পর্যন্ত সবাই ভালো থাকবা, সুস্থ থাকবা। ধন্যবাদ।